บ้านที่เคยสงบสุข บ้านที่เคยอยู่กับลูกชายอย่างมีความสุขก่อนหน้านี้ ได้มีเหตุการณ์เปลี่ยนแปลงอย่างยิ่งใหญ่ ย้อนไปตอนที่มีความสุขกัน แม่กับลูกใช้ชีวิตอยู่กันสองคน หาเลี้ยงกันมาตั้งเนิ่นนานแล้ว มีวันหนึ่งลูกชายนี่ เพิ่นก็มีแฟน มีคนฮัก ตัดสินใจอยู่กินนำกัน บ่ทันได้แต่งงาน อยู่ไปบ่ดน เมียก็ดันหนีไปกับผู้ชายคนใหม่ เฮ็ดให้เพิ่นมีปมชีวิต มีช่วงเวลาที่แย่ที่สุด แล้วก็เฮ็ดให้เพิ่นเป็นคนที่ชอบดื่มเมามาย ขาดสติ บ่สนกับงานกับการใดๆ เลย ซึ่งเมื่อก่อนนี้เป็นคนดีขยันทำงาน หาเงิน เป็นคนที่ขยันแล้วก็เฮ็ดงานเก่งขนาด หลังจากที่เมียถิ่มไป ผิดหวังกับความฮัก กลายเป็นคนละคนจากหน้ามือเป็นหลังมือ ซึ่งแม่เองก็เสียใจขนาด แล้วก็รู้สึกว่าถ้าลูกบ่เจอผู้หญิงคนนี้ บ่โชคร้าย เขาคงจะบ่เป็นคนที่แบบขาดสติ และก็เสียคนได้ขนาดนี้ ฝ่ายแม่ก็โทษผู้หญิงที่เข้ามาเฮ็ดให้ลูกชายตัวเอง จากหน้ามือเป็นหลังมือ ว่าเป็นผู้หญิงที่บ่ดี ทีนี้ออกจากงาน ลูกชายออกจากงาน ก็คือมาพึ่ง มาอาศัยแม่ ตอนนี้บ่สนใจทำงานแล้ว วันๆ หนึ่งจับแต่คอขวด ดื่มเมามาย ขาดสติ บางครั้งบางทีกลับบ้านมา จักแม่นโมโหมาจากไส มาอาละวาด ทำลายข้าวของในบ้านก็บ่อยครั้ง แม่ก็รู้สึกเสียใจและก็เอือมระอากับสิ่งที่มันเกิดขึ้น ผู้เป็นแม่ทำหน้าที่ปลูกผัก รายได้เล็กๆ น้อยๆ พอได้จุนเจือครอบครัว ก่อนหน้านี้ก็มีความสุขดี เงินเก็บที่เคยมีก็เริ่มหมด เริ่มลด เริ่มหาย เพราะว่าเสาหลักของบ้าน นั่นก็คือลูกชายเนี่ย เพิ่นเสียคน บ่เป็นอันทำการทำงานเลย บ่เฮ็ดหยัง แบมือขอแม่ บ่ได้ก็ฮ้าย อาละวาด เพิ่นก็สิบอกแต่ว่าเงินที่เพิ่นหามาก่อนหน้านี้ มากมายก่ายกองเอาไปไสเบิด ถามคำใดขอตอนใดก็บอกว่าแต่เบิด บ่มี บ่มี อาละวาด ข้าวของในบ้านพังยับเยิน นานวันลูกก็ยิ่งหนักยิ่งแย่ไป ผู้เป็นแม่ก็ลำบากใจทุกข์ใจกับสิ่งที่มันเกิดขึ้น แต่ก็บ่ฮู้ว่าสิแก้ปัญหาจั่งใด เพราะว่าถ้ามันจะดีขึ้นได้ มันก็ต้องเกิดการอยากจะปรับปรุงตัวเองของลูกชายเท่านั้น ถึงจะเปลี่ยนได้ แม่พยายามแล้ว พยายามทุกอย่าง พูดคุย ปลอบใจ เหตุผลร้อยแปดพันประการ ลูกบ่เคยรับฟังเลย เขาก็สิเอาแต่การตัดสินใจของเขาเฮ็ด เขาเฮ็ดแล้วเขาบอกว่าเขาสบายใจ ลืมทุกข์ ลืมโศก ลืมเศร้า เขาก็เฮ็ดไป แต่ผู้เป็นแม่ผู้ที่ตรอมใจทุกข์ใจที่สุดเนี่ย คือแม่ วันหนึ่งลูกชายเนี่ยโมโหหนัก ไปดื่มกับเพื่อน แล้วก็อยู่ในวงการพนัน แล้วเสียเบิดตัว ทะเลาะกับกลุ่มเพื่อนที่เล่นอยู่นำกัน พอกลับมาถึงบ้าน ก็มาระบายอารมณ์ต่อ เพราะว่าจั่งใดจั่งใด คนอื่นเขาก็อาจจะตอบโต้ แต่ว่าผู้เป็นแม่ บ่ว่าสิเว้าสิด่าสิเฮ็ดจั่งใด แม่ก็บ่ตอบโต้ เพิ่นก็กลายเป็นความเคยชิน แล้วก็เป็นที่ที่ระบายอารมณ์ได้ดีที่สุด มาอาละวาดขอเงินเป็นรอบที่สามในวันนั้น ในวันที่จะเกิดเรื่อง แม่บอกว่าหมดแล้ว เงินขายผักมันก็หมดแล้ว เงินเก็บก็หมดแล้ว ชีวิตเฮามีแต่สิแย่ไปหน้า ถ้าลูกบ่เปลี่ยนเจ้าของ แม่ก็อายุมากแล้ว สิไปหาเงินไสมาให้เจ้าซุมื้อซุมื้อ ลำพังสิซื้อกินมันก็ยาก ลูกบ่ฟัง บ่ฟัง บ่สนใจเหตุผลใดๆ พังข้าวของในบ้าน ข้าวของกระแจดกระจาย แม่ก็พยายามห้าม พยายามขอร้อง แม้กระทั่งแม่ยกมือไหว้เพื่อขอให้ลูกหยุด ก็บ่ยอมหยุด เป็นเวลากลางคืน ลูกบ่ยอม ถ้าบ่ได้เงิน แล้วเกิดความโมโหอย่างหนัก คือโกรธแค้นโมโหที่แม่บ่ให้อย่างที่ตัวเองต้องการ แล้วก็โมโหมาจากที่อื่น ระบายอารมณ์บ่จบบ่สิ้น แล้วสิ่งหนึ่งที่ลูกคิดขึ้นมาได้ในแวบเดียวในหัว ว่าแม่บ่ให้เงิน แม่เฮ็ดชีวิตเขาต้องพังแบบนี้ แม่จะต้องเป็นผู้ชดใช้ จะต้องชดใช้ แม่เองก็บ่ฮู้ว่าสิแก้ปัญหาจั่งใดดีกับเรื่องนี้ ลูกชายด้วยความโกรธความโมโห แม่มองตาแล้วเห็นว่าไฟที่ลุกโชนในตา ตอนนี้ลูกชายตัวเองกลายเป็นคนอื่น คนที่บ่รู้จัก อสูรที่โหดร้ายที่สุดที่แม่เพิ่งจะเคยเจอในตัวลูก ลูกผวาเข้าหาแม่ แล้วก็กระชากแขน ดึงเข้าไปในห้องมุมมืด แล้วก็เฮ็ดในสิ่งที่มันบ่ควรที่จะเกิดขึ้น บ่ควรที่จะเกิด เพราะมันเป็นกรรมต่อกัน แม่พยายามขอร้อง ขอร้องว่าอย่าเฮ็ดแบบนี้ลูก มันเป็นกรรมเป็นบาป จะติดตัวลูกไปในชาติหน้า บ่รู้กี่ชาติกี่ภพ ทุกอย่างแม่ยอมเบิด ขออย่างเดียว มันเป็นสิ่งที่บ่ดีและผิดศีลธรรม พยายามเตือนสติลูกให้เขาเรียกสติกลับคืน แต่ว่าบ่ทันแล้ว ตอนนี้คือว่าเขาบ่แม่นลูกที่แม่แสนฮัก แต่เป็นคนอื่น คนที่แม่บ่รู้จัก เป็นคนที่สายตาเกรี้ยวกราดไปด้วยความโกรธแค้น บ่ฮู้ว่าเรื่องราวอิหยังที่เฮ็ดให้ลูกชายเนี่ย เปลี่ยนจากหน้ามือเป็นหลังมือได้จั่งซี้ แม้แต่แม่เองยังย้านลูกชายตัวเองว่า คือสัมผัสได้ทันทีว่าเขาบ่มีความปราณีใดๆ แล้วความโมโห ความโกรธแค้น ตอนนี้ในสมองเขาคิดแต่ว่าแม่เนี่ยจะต้องชดใช้ จะต้องเป็นที่ระบายอารมณ์ให้เขา เพราะว่าบ่ทำตามอย่างที่เขาต้องการ ลูกก็ได้กระทำชำเราแม่ ได้มีความสัมพันธ์ เป็นตราบาปที่เกิดขึ้น ที่ทิ้งไว้ให้แม่ชอกช้ำใจในคืนนั้น พอเขาใจเย็นลง สงบสติอารมณ์ได้ พอตอนเช้า เขาก็ทำตัวปกติ บ่ได้รู้สึกผิด บ่ได้รู้สึกสลดใจอิหยังกับสิ่งที่มันเกิดขึ้น แม่เองก็ได้แต่เสียใจ แต่ก็บ่กล้าเว้าหยัง บ่กล้าที่จะทักท้วง บ่กล้าที่จะฮ้ายจะด่าลูกด้วยซ้ำไป เพราะว่าเหตุการณ์ตอนกลางคืน มันยังฝังอยู่ในหัว ยังติดอยู่ในตาว่าลูกน่ะน่ากลัวส่ำใด แม่ก็ปล่อยเรื่องนี้ให้มันผ่านไป เก็บความเศร้าโศกเสียใจไว้ภายใน ใช้ชีวิตไปตามปกติ ลูกวันๆ หนึ่งตื่นเช้ามา ก็ไปดื่มไปเมา บ่สนใจกับการกับงานหยัง บ่สนใจว่าไผสิเป็นจั่งใด ชีวิตสิดีหรือสิแย่ลง บ่สน เพราะเพียงแค่ว่าถูกผู้หญิงคนเดียวถิ่ม แล้วเฮ็ดให้เพิ่นเสียคนได้ขนาดนี้ จากคนที่ดี เป็นลูกที่ดี ฮักแม่ ดูแลเบิ่งแยงอย่างดี แต่พอเจอเหตุการณ์นี้เท่านั้นน่ะ กลายเป็นเสียคนแบบเอาคืนบ่ได้ แม่คิดย้อนไปถึงเรื่องเก่าๆ คิดเห็นมื้อใดก็น้ำตาตกในตลอด แต่ว่าก็แก้ปัญหาบ่ได้คือเก่า เวลาที่เขาขอเงินบ่ได้ เวลาที่เขาบ่ได้อย่างที่เขาต้องการ เหตุการณ์เก่าๆ เดิมๆ ก็เกิดขึ้นทุกครั้ง เหมือนกับว่าเขาจงใจ เพื่อจะบีบคั้นหรือเฮ็ดให้แม่เนี่ยทำตามอย่างที่เขาต้องการให้ได้ อยากได้เท่าใดก็ต้องได้ บ่มีก็ต้องมี ต้องแล่นหา ต้องหามาให้ได้ อยู่ไสไปซ่อนไว้ก็ต้องค้นมา ความหมายของเขา ความชอกช้ำใจ เรื่องราวที่มันแย่ๆ เกิดขึ้นซ้ำๆ เดิมๆ เป็นที่ระบายอารมณ์ให้ลูกทุกครั้งไป ก็ไประบายไปเล่าให้คนอื่นฟัง คนที่คิดว่าไว้ใจได้ เขาก็ให้คำปรึกษามาว่า คันมันเป็นแบบนี้ ถ้าเจ้าบ่หนีจากนี่ ถ้าเจ้าบ่หายสาบสูญไปเลย เรื่องนี้มันก็สิยังคงเกิดกับเจ้าตลอด เพื่อนแนะนำว่า ไปอยู่หม่องอื่นซะ หนีไปบ่ต้องบอกให้ไผฮู้ ไปแบบหายล่องลอยไปเลย ปล่อยให้มันอยู่นั่นล่ะ มันใหญ่แล้ว ถ้าบ่มีคนหาเลี้ยง มันก็ต้องเลี้ยงตัวเอง แต่ผู้เป็นแม่ได้แค่รับฟัง เฮ็ดหยังบ่ได้ บางคนก็ว่า โอ้ย บ่แม่นดอก แม่มันมักถืกใจติ ก็เลยอยู่ได้ บ่พยายามดิ้นรนแก้ไขปัญหา ผู้คนบ่ ที่บ่ฮู้ ก้มหน้ารับไป ผู้เป็นแม่ เขาสิว่าหยังก็ซ่าง ไผเว้าในทางที่ดีมาก็รับฟังไว้ ไผที่ประณามเหยียบย่ำ บ่เห็นอกเห็นใจ ก็รับฟังไป จิตใจผู้เป็นแม่ที่ตัดสินได้ก็คือว่า ถิ่มลูกบ่ได้ ด้วยความฮัก ด้วยความฮัก ความที่แบบว่า ลูกน่ะ สายเลือด ถ้าถิ่มไป เพิ่นสิอยู่จั่งใด ไผสิหาให้กิน ไผสิเฮ็ดแนวอยู่แนวกินให้กิน ไผสิดูแล ตัดสินใจไปบ่ได้ ก้มหน้าก้มตาอยู่ ไผสิว่าจั่งใดก็ซ่าง สายตาคนอื่นมอง ลูกสิมาตอกย้ำเรื่องเก่าๆ เดิมๆ เรื่องที่มันบ่ควรที่จะเกิดขึ้น แบบนี้ต่อไปก็ซ่าง แม่ก็ท่องในใจว่าสิทน เพื่อลูก ถ้ามันเป็นบาปกรรมก็ขอชดใช้ในชาตินี้ให้มันเบิดไป แม่ก็ท่องเอาได้แค่นี้ ท่องไว้ในใจ ในวันหนึ่ง เกิดเรื่องที่บ่คาดคิดพลิกชีวิตของแม่ไปจากหน้ามือเป็นหลังมืออีกครั้งหนึ่ง นั่นก็คือลูกเนี่ยดื่มมามาก ดื่มมาก เมาเดินสะเปะสะปะถนน บ่มีไผมาส่ง เกิดเหตุร้ายขึ้น รถมาจากไสก็บ่ฮู้ เฉี่ยวชน ดับกับหม่อง ดับคาที่ มีเพื่อนบ้านมาบอกกลางดึกว่า ตอนนี้ลูกเจ้า นอนอยู่ข้างถนน จักเป็นตายร้ายดีจั่งใดไปเบิ่งเด้อ เขาว่าถูกรถเฉี่ยว แม่ก็รีบบึ่งไป ไปเห็นสภาพ เอากลับบ่ได้แล้ว ด้วยความเสียใจ ฮ้องไห้โฮ ก็หลายคนมาปลอบใจเนาะ มาปลอบใจ มาให้กำลังใจ เป็นการสูญเสียที่แม่บ่คาดคิดและบ่คิดว่ามันจะเกิดขึ้นแบบนี้ จริงอยู่ ลูกอาจจะเฮ็ดบ่ดี ในเรื่องที่มันบ่ควร แต่ว่าด้วยความที่แม่ฮัก บ่ว่าสิเฮ็ดชั่วส่ำใดก็คือลูก ลาวก็ฮัก บางคนก็ว่า เอาเถอะ ปล่อยมันไป มันได้ใช้กรรมของมันแล้ว หมดเวรหมดกรรมต่อกัน เจ้าก็เข้มแข็ง อยู่ไป ดูแลเจ้าของ ถือว่าหมดเวรหมดกรรมต่อกัน อโหสิให้กัน ใช้เบิดแล้วในชาตินี้ ไผก็ว่าเนาะ ปลอบใจ ให้กำลังใจลาว ด้วยความที่เป็นแม่ฮักลูกเนาะ ฮัก บ่ว่าสิชั่วส่ำใด บ่ว่าสิเฮ็ดหยังก็ซ่าง แม่สิรับเอาเบิด ลาวบอกว่า ขอให้ลูกมีชีวิตอยู่ แล้วก็อยู่อย่างมีความสุข เขามีความสุขในแนวทางของเขา เจ้าของสิทุกข์จั่งใดก็ซ่าง ด้วยความฮัก นี่คือความฮักที่ยิ่งใหญ่ของแม่ ที่เว้าถึงนี่คือความฮักที่ยิ่งใหญ่ของแม่ ว่าบ่ว่าลูกสิเป็นจั่งใด บ่ว่าสิเฮ็ดกับแม่แบบใด บ่ว่าสิปฏิบัติดี ปฏิบัติบ่ดี สร้างกรรมต่อกันปานใด ผู้เป็นแม่นี่ก็ยังฮักคือเก่า บ่เคยลดน้อยถอยลง แต่คนเฮาสร้างกรรมจั่งใดก็ได้จั่งซั้น อันนี้คือเรื่องจริง อันนี้คือมนุษย์โลกของเฮาที่เป็นอยู่ แม่นบ่หมู่เจ้าว่า ฟังแล้วมีความคิดเห็นจั่งใด สำหรับคนที่ฟังจบก็สิเข้าใจเนื้อหาความหมายเนาะ เรื่องราวนี้ ลูกเฮ็ดให้มีตราบาปสำหรับแม่ ความเจ็บปวด ความชอกช้ำ สร้างเวรสร้างกรรมต่อกันมามากมายก่ายกอง แต่ความเป็นแม่ที่ยังฮักก็ฮักคือเก่า เรื่องราวนี้มีข้อคิดหลายอยู่เด้พี่น้อง เอามาเล่าให้กันฟัง เป็นเรื่องเล่าฟังก่อนนอน หรือนิยายสั้นก็ว่าไปเนาะ ขอบคุณทุกการรับชมนะคะ ดูว่าผู้สิมีเรื่องเล่าหยังมาเล่าให้ฟังอีก ฟังเพลินๆ เด้อพี่น้องเด้อ เจอกันคลิปหน้าค่ะ ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ